감사합니다. ありがとうございます。 몇 학년인지 몰라도 사회를 아주 잘합니다. 何学年か分かりませんが非常に司会が上手だったと思います。 역시 우리 일본 랩런트답게 아주 잘합니다. やはり日本のレムナントらしいというふうに思っております。 그리고 숫자는 얼마 안 되지만 제일 박수 소리가 확실했습니다. そして数は少ないんですが最も確実な拍手を送ってくださったというふうに思います。 랩런트는 주로 뭐 했을까? ではレムナントは主にどんなことをしていたのでしょうか。 앞에 있었던 랩런트들은 주로 뭐 했을까? 私たちの先祖にあたるレムナントたちは一体どのようなことを行っていたのでしょうか。 많은 걸 했습니다만은 중요한 걸 몇 가지 우리는 찾아내야 되겠습니다. 多くのことが挙げられると思うんですが重要なことをお話ししていきたいと思います。 요셉은 어릴 때 어머니가 돌아가셨어요. ヨセフは幼い時に母を亡くしました。 여러분 어머니가 여러분 조금 하나 돌아가시면 어떻게 됩니까? 皆さんがとっても小さい時母が亡くなったってことを考えてみてください。 어머니 도움 필요한데 어머니가 죽었단 말이에요. 母の助けが必要な年頃に母が亡くなってしまったのです。 그런데 요셉 집 환경은 좋지 않았어요. しかしまたヨセフの家の環境もよくありませんでした。 그래서 요셉이 굉장히 어려움을 많이 당했습니다. そして非常に苦労をヨセフはしたと思います。 그때 요셉이 기도하다가 큰 비전을 붙잡게 됐죠. その時ヨセフが祈りを通して大きなビジョンを握るようになります。 오늘 여러분들이 제일 먼저 시작해야 될 것이 렘넌트는 今日皆様が一番最初に始めなくてはならないことがあります。 나와 가정을 치유해야 한다. それは自分と家庭を癒さなくてはなりません。 이게 제일 첫 시작입니다. これがレムナントの一番最初の始まりです。 그때 요셉은 창세기 30장 11절에 보니까 큰 비전을 품게 됐죠. ヨセフは創世記37章11節によりますと大きなビジョンを握ります。 자, 여기서 굉장히 중요한 그게 되어집니다. ではここでとても重要なことを発見することができます。 많은 사람들이 어디서 자꾸 실패하는 거 하니까 それで多くの人々はここで失敗しております。 여기서 자꾸 실패해. この始まりから失敗しています。 제가 이걸例えばこのようにボタンを間違ってはめたとします。 이래가지고 다니면 아무리 사진 잘 찍어도 사진이 안 나와요. こんな格好でいますとどんなに写真をよく撮ろうと思っても変な写真になってしまうと思います。 그러니까 단추가 많이 없어 그렇지 계속 틀리게 나오겠죠. このようにボタンが2つしかありませんけれどもこういうはめ方は全部間違ってしまいます。 이걸 바로 이렇게 잠가야지 시작을 잘못해버리면 안 되죠. 上からちゃんとやらなくてはなりません。始まりが間違うとこうなるっていうことです。 자, 우리 렘넌트들은 뭘로 시작을 제대로 해야 되느냐? じゃあレムナントはどんなことで一番正しい始まりをできるのでしょうか。 대부분이 실패하는 어른들은 시작을 잘못합니다. 多くの失敗している大人もその始まりに過ちがあるからです。 그럼 시작이란 거는 매일 있는데 시작이 늘 잘못되면 계속 문제오죠. 始まりとは毎日あります。だからそれを間違ってしまいますと毎日間違います。 그런데 보통 일본 사람들 또 우리 한국 사람들 선진국 사람들 공통적으로 잘못 생각하는 게 있습니다. だから大体に日本人をはじめまして韓国の方、世界の人が共通点がこのような部分があります。 부모님은 부모님이고 나는 나다. 例えば親は親で自分は自分だという考え方です。 맞아요, 틀려요. そうだと思いませんか。 맞는데 그게 엄청 틀린 겁니다. それはそれでいい話なんですがとっても間違っている話になります。 그래서 창세기 3장에 보면 사단이요 가정을 공격을 했어요. だから創世記3章によりますとサタンは家庭を攻撃します。 또 창세기 6장 1절에서 5절에 보면 여러분의 결혼을 공격했어요. 創世記6章1から5節によりますと皆さんの結婚を攻撃します。 그리고 창세기 11장에 보면은 여러분의 만남을요 잘못되게 만들어요. そして創世記11章1から8節によると出会いに過ちを与えます。 완전 실패를 하게 되는 거예요. これは完全失敗に至る道になります。 자, 여러분들이 이제는 주로 미국 가도 그렇게 하더라고요. 例えばアメリカの方に行ったとしてもこういう考えがあると思います。 부모님은 부모님이고 나는 나지. 親は親で私は私だっていう考え方です。 맞는 말이에요. でそれは本当に正当な話です。 그런데
영적인은 그렇지 않습니다. しかし霊的な部分はそうではありません。 부모님이 가지고 있는 이 병이요 유전되어 오는 가능성이 거의 많습니다. 実は親が持っている霊的問題が自分にそのまま移ってしまうっていうのがほとんどそうです。 부모님이 가지고 있었던 우울증이 거의 내게 옵니다. 親が持っていたうつ病が子供にそのまま遺伝されるっていうことがほとんどです。 관계없다 하는 그거는 도망가는 거지 도망간다고 되는 일이 아닙니다. 親と私は無関係ですっていうことは逃げているそういう発言であって、実は逃げても解決策はありません。 렘넌트 7명은 공통적으로 뭘 했냐 성경을 한번 보세요. レムナント7人が共通点があるんですが、どの部分があるか見ていきたいと思います。 렘넌트 7명은 공통적으로 가정 문제를 치유했어요. レムナント7人は共通的に家庭問題を癒していきました。 자, 이거는 굉장히 중요한 말이 됩니다. これはすごく重要な部分になります。 렘넌트 7명은 전부 가정에서 자기를 다 찾아냈어요. レムナント7人は家庭の中で自分を見出したと思います。 이게 시작입니다. これが始まりです。 근데 여러분 예사로 들으면 안 돼요. しかしこれを皆さんが曖昧に聞いてはいけません。 그러면 가정에 신경을 쓰고 내가 모든 걸 다 하란 말이야. 그 말이 아닙니다. ということは家庭に自分の全てをかけるのかっていうそういう意味ではありません。 가정에 있었던 모든 문제를 발판으로 삼는 것이다. これらは家庭にあった全ての出来事を自分の土台にしていくという意味です。 가정에 있었던 모든 문제를 기회로 삼는 것이다. 家庭内で起きた全ての問題を機会にすることです。 요 정도만 가도 안 돼요. これだけではいけません。 가정에 있는 모든 문제를 비전으로 삼는 것이다. 家庭にあった全ての問題をビジョンにするのです。 이게 시작입니다. これが始まりです。 여러분 이 말을 예서로 들으면 안 돼요. これを皆さんが曖昧に聞き流してはいけません。 그 여학생들이 말이죠. 공부도 잘하고 훈련도 받고 교회도 열심히 하고 다 했단 말이에요. 女子学生が訓練も勉強もそして何一つ欠ける点のないような彼女がいました。 그래가지고는 시집 갈 때는 이상한 남자에게 가요. しかし結婚するときその相手が非常に考えなくてはならない人に会ってしまうのです。 이래가지고는 이혼해요. そしてまた今度結果は離婚です。 그래가지고는 또 어려움 와요. そしてまた苦難に遭わされてしまいます。 깨달을 때는 벌써 나이가 50이 다 돼가. 悟るその人生なんと50を迎えてしまったりします。 아무것도 없어요. 手には何もありません。 이런 사람이 대부분이라니까. こういう人生がほとんどです。 그러니까 여러분들은 지금 중요한 렘들이기 때문에 시작을 잘해라. 皆さんは重要なレムナントであるためにその始まりを正しく始めなければいけません。 자, 기도 응답 받으려면 기도 제목을 잘 잡아야 되겠죠. 祈りに応えられるためには祈りの課題が肝心です。 발판이란 말은 기도 제목으로 딱. 土台とは全てを祈りの課題にしていくということです。 여러분 이게 기회란 말은 여기서 이제는 응답이 오게 된 것입니다. 機会とはここで答えを見つけ出すということです。 여러분이 가정 문제에 있었던 것을 어떻게 해야 되는 거니까 では家庭問題にあったことをこのように 꼭 이렇게 해야 돼요. 最高の成功目標だと思ってください。 최고 성공 목표로 잡아라. これは最高の成功目標だっていうふうに思ってください。 그런데 많은 사람들이 그렇게 생각하네요. しかし多くの人々はこのようには考えません。 아니 부모님은 부모님 나는 나지 왜? 親は親、私は私っていうふうに考えます。 그래 생각하기 때문에 실패해요. 그게 사단의 첫 번째 전략이에요. そう考えているそれがサタンの一番最初の戦略です。 사단의 제1 전략이 뭔가 하니까 여러분이 이 부분을 모르게 만드는 겁니다. サタンの一番最初の戦略は皆さんがこの部分について気づいていかないということです。 알기만 하면 역사는 나요. 悟るだけでその見業は起きるからであり 이 ま 부분을 す。 모르면 여러분이 지금은 모르고 있다가 나이 들면 문제가 버린다. これを知らずにいますと大人になればその時問題が生じます。 근데 이거는 알기만 하면 큰 응답이 와요. だからこれは悟るだけで大きな答えに至ります。 렘넌트 7명. レムナント7人が皆そうでした。 무슨 말인지 알겠습니까? どういう意味かお分かりだと思います。 요셉이 자기 가정에 있었던 문제를 가지고 어디까지 갔는가 하니까 최고의 성공 목표를 삼았어요. ヨセフは家庭であった問題を自分の最高成功する目標にしました。 안 그러면 그 문제가 여러분에게 다가옵니다. そうでないとその問題は皆さんの人生についてきます。 이게 시작 중에 최고의 시작이고 기도 중에 최고의 기도가 되는 것입니다. これは始まり中の始まりであり祈り中の祈りであります。 우리 집이 가난했어요.
私は非常に貧しい家で育てられました。 그래서 저는 어떻게 했는가 하니까 나는 일을 하면 다른 사람 10배로 한다. だから私は仕事をすれば他人の10倍以上働くっていうふうに思っていたのです。 어릴 때부터 그렇게 で 시작했어요. 子供の時からそのように考えていました。 다른 사람이 10명 하는 일을 한다. 例えば10人がやらなくてはならないことを1人でも十分にやれるようにしました。 그리고 우리 집안에 병이 많았어요. そして家庭内にいろんな病がありました。 저희 아버지 일찍 돌아가셨어요. 父親は早く亡くなったのです。 그래서 나는 건강을 위해서 운동한다. そこで健康のために運動するというふうに思っていました。 또 그게 문제가 안 돼요. またそれだけではありません。 제가 어릴 때 제일 방한 게 뭐가 문제냐? 교회가 문제예요. 実際一番大きな問題は教会の問題でした。 그리고 제일 문제가 사람들이 복음이 없었어요. そして一番大きな問題は人々には福音がなかったということでした。 그래서 나는 이 복음을 위해서 생명을 건다. だから私は福音のために命を懸けると思いました。 근데 실제로 여러분이 여기까지 찾아내야 돼요. 皆さんは成功目標まで発見しなくてはなりません。 이러면 굉장한 역사를. そうすると大変大きな働きになります。 여기 지금 어른들 계시잖아요. こちらには大人の方々もおられます。 어른들이 렘넌트들에게 방향 이렇게 안 잡아주면 사실상 큰일 납니다. 大人の皆さんがレムナントにこのような方向を提示してあげませんと大変な問題が生じてしまいます。 지금 우리 선생님들이나 지도자들이 렘넌트에게 답을 이렇게 안 주면 사실상 굉장히 고생하다도록. 日曜学校の先生や教師はじめ指導者の方々がこのような方向性を与えませんと大きな苦労を生んでしまいます。 육신도 똑같습니다. 肉体的なことも同じです。 뭐를 뭐 술 많이 먹지 마라, 뭐 가로하지 마라, 암만 얘기해도요. 여러분 부모님이 옛날에 간 암 알아서면요 자식이 오기 쉽습니다. 例えばお酒を飲んではならない、かろうじてはならないというふうに言いますが、例えば親が肝臓がんで亡くなったとしたら子供もその同じ病気で亡くなります。 그런 거는 육신적인 거지만 영적인 거는 틀림없습니다. それは肉体的なことなんですが、霊的なことはほとんど同じように起こります。 그래서 오늘 우리 1강은 가정과 나를 치유하자. そこで今日の第一講義は自分と家庭を癒すっていうことです。 렘넌트는 가정과 나를 치유했다. レムナントは家庭と自分自身を癒していかなくてはなりません。 내일 둘째 강의는 렘넌트는 교회를 치유했다. そして2つ目の講義は明日なんですが、レムナントは教会を癒すべきだということです。 그러면 마지막 시간에는 렘넌트가 세계를 어떻게 치유할 것이냐. そしてラストの時間はレムナントが世界をどのように癒していくかであり、 다 병들어 있으니까요. すべてが病んでいるからです。 그게 이 올바른 전도거든요. それが正しい伝道であるからです。 자, 여러분이 이 언약만 잡기만 하면은 놀라운 일이 벌어집니다. この契約を握るだけで驚く祝福に至ると思います。 이게 시작이요. これが始まりです。 자, 그러면 중요한 것이 이게 시작인데 이렇게 되질 때 어떻게 해야 됩니까? これが重要な始まりなんですが、この次にはどのようになっていくんでしょうか。 이걸 하려고 하면 가장 중요한 나를 먼저 치유해야 돼요. ではこの部分を癒していくためには自分自身を癒さなくてはなりません。 오늘 저녁에 우리 렘넌트들에게는 중요한 답이 되길 바랍니다. レムナントに重要な答えになるようにお願いします。 렘넌트 7명은 나를 치유하는데 뭐 했느냐? 뭐부터 없앴느냐? レムナント7人は自分を癒したんですが、一番最初に何かをなくしていきました。 핑계부터 없앴어요. それは言い訳です。 렘넌트는 이거부터 없앴어요. レムナントは言い訳から捨ててください。 여러분이 핑계를 대면 끝이 없습니다. 皆さんの言い訳はすればするほど終わりがありません。 가난하기 때문에 안 된다. 貧しいからできない。それは違います。 나는 뭐뭐이기 때문에 안 된다. 私は何々だからできませんっていうのは違いま 이러면 す。 끝이 없어요. そういう言い訳はもう果てしなくあります。 근데 제가 옛날에 그렇게 생각했어요. 私も昔そう考えていました。 나는 배경이 없고 부산에 있기 때문에 안 된다. 私は何の背景がなく、そして私はプサンにいるからできない。 그러다가 그 다음 걸 깨달았어요. そしてその次のことを悟りました。 내가 배경이 없고 부산에 있다 할지라도 할 수 있다. 私は背景がなく、プサンにいるとしても大丈夫だっていうことです。 그런데 그게 아니에요. でもまた違った悟りがありまし 나는 た。 그 다음 걸 깨달았어요. 次の段階に至ったのです。 나는 배경이 없고 부산에 있기 때문에 된다. 私は背景がなく、プサンにいるからこそできるっていうことです。 왜냐?
그래야 하나님의 능력이죠. なぜならだからこそ神の力が現れるから 이래야만 です。 하나님의 능력이 나타나는 거 아니에요. こうでこそ神の道からが現れる。 이래야만 하나님의 증거지. 나는 연약하기 때문에 된다. こうでこそ神の証拠が私は弱いからこそできるということです。 나는 배경이 없기 때문에 된다. 私は背景がないからこそできる。 나는 실패 가운데 있기 때문에 된다. 失敗の中にいたからこそできるっていうことです。 이거부터 없어요. 렘드 7명들은 이 싹 다 없어요. レムナント7人はこの言い訳から捨てていきました。 그 여러분들이 오늘 이 앞으로 살아가는 동안에 늘 시작을 잘해야 되는데 이런 부분들을 잘 봐야 돼요. 生きていく中でいつも始まりが肝心なんですが、この部分言い訳を捨ててください。 렘넌트 7명은 절대 원망 안 했다. レムナント7人は絶対恨みを捨ててください。 지금부터 이제 원망하지 마세요. 이만큼- 렘넌트 7명은 원망 안 했어요. 今から恨みを捨ててください。レムナント7人はありませんでした。 여러분 같으면 어떻게 하겠어요? 皆さんでしたらどうしましたか？ 형들이나 언니들이 모여가지고 여러분 막 죽이려고 하면 어떻게 하겠어요? 例えば兄弟姉妹から皆さんを殺そうっていうようなそういう策略があれば、 그래가지고 못 죽이가지고는 팔아먹었어요. そして殺すことができなかったので今度は売ってしまいました。 그 요셉 아닙니까? それがヨセフです。 근데 성경을 아무리 봐도 요셉은 원망한 데가 없어요. しかしどんな聖書を見てもヨセフは恨みを吐いていませんでした。 내 같으면 두고 보자. 私だったらよし復讐してやろうと思ったかもしれません。 형님들이 나를 팔아먹다니 兄たちが私を売るなんて、 내가 반드시 살아나서는 감추지 않을 것이다. 私は必ず復讐してやろうっていうふうに思うかもしれません。 내 같으면 그랬을 거야. 私は多分そう思ったと思います。 근데 요셉은요 그런 기록이 없어요. しかしヨセフはそのような発言がありません。 참 대단하죠. 非常に偉大なるものです。 여호와께서 요셉과 함께 하심으로 그렇게 있는데 그것 때문에요 모든 문제를 다 해결했어요. 主がヨセフと共におられたと記されていますが、それで全てが可能になりました。 요셉은 어느 날 총리가 됐습니다. ヨセフはある日総理になります。 뭐라고 말했습니까? どのように語りましたか？ 형님들이 쌀 사러 왔잖아요. 兄たちはこのように穀物を買いに来ました。 형님들이 나를 팔았지만 나 이렇게 성공했습니다. 그렇게 말해야 될 거 아니에요. 兄たちが私を売ったが、見てください、私はここまで成功しました。 형님들이 나를 판 것이 아니라 だがそう言わず、兄たちが私を売ったわけではありません。 하나님이 나를 앞서 보내신 거예요. 神が先に私を送り出したのです。 대단하지요. このような大した告白をしました。 이게 렘넌트입니다. これがレムナントです。 렘넌트는 어떤 핑계도 대지 마라. レムナントはどんな言い訳もしてはいけません。 렘넌트는 어떤 것도 원망하지 마라. レムナントはどんなことも恨んではいけません。 그래서 사단을 완전히 꺾어버리라. そしてサタンを完全に砕いていくのです。 예수 이름으로는 사단을 쫓아내지만은요. 내가 이걸 내버려버리면 사단이 자기가 갑니다. イエスの皆でサタンを打ち壊すことはできるが、この2つを捨てることで自らサタンは退かれていきます。 알아듣겠어요? どうかわかりますか？ 귀신 쫓아낼 때 예수 이름으로 하면 쫓겨간다니까. 悪霊を追い出すとき、イエスの皆で追い出していきます。 쫓겨갔다가 바로 와요. だが追い出されるが、また再び元に戻り 올 ま 때 す。 다른 놈 데리고 와. 来るときは自分ではなくお友達を連れて悪魔は来ます。 그런데 여러분 이거 내버려버리면 스스로 가요. しかしこの2つを自ら捨てることで、自らサタンも退かれていきます。 무슨 말 알아듣겠습니까? どういう意味かお分かりですか？ 요셉이 그 어려움 속에서요. 원망하죠. ヨセフはあれだけの環境の中でも恨みを吐きませんでした。 자, 요셉이 총리가 됐습니다. ヨセフはとうとう総理になります。 내 같으면은 총리가 됐으면 어마어마한 거네. 총리 애굽의 왕 밑에 총리라. エジプトとはその王の下が総理だっていうそれぐらいのレベルです。 그것도 세계를 움직이는 총리라. しかも世界の強国だったエジプトの総理でした。 전 세계가 요셉이 쌀 안 팔면 굶어 죽어요. 全世界にヨセフが米を売らないと飢えてしまうというくらいの強国です。 막강하죠. それぐらい強国でした。 바로 왕이 요셉을 총리시켰을 때 한 말이 있어요. パローの王がヨセフを総理にするとき、このようなことを述べました。 애굽의 전 군, 전 백성을 네 마음대로 해라. エジプトの全民、全軍人はあなたが自由にしなさいということです。 나는 너보다 높은 것이 하나밖에 없다. 私はあなた以上に高いとしたら一つしかありません。 왕자리에 앉은 것뿐이다. それは王の座についていることの他はない。 너의 허락 없이 모든 국민을 손발 하나 움직이지 못하게 하겠다. あなたの許可なしでは全ての民の手足を動かすことはできないと言いました。 대단하죠. どれぐらいのパワーでしょう 그게 か？ 요셉입니다. それがヨセフです。 그러면 내 같으면은 제일 먼저 それだったら私は一番最初にやりたいことがあったと思います。 나를 감옥소 보냈던 보디발의 아내 私を刑務所に入れたポティパルの妻、 고년을 불러가지고 私はその彼女を多分呼び寄せたと思います。
보디발이 벌벌 떨었겠죠. 어느 날 그 총리가 됐어요. ポティファラは震えたと思います。ある日総理になりました。 그런데 성경을 제가 수백 번 읽었는데요. 그 장면이 안 나왔어요. しかし数百回聖書を見てもその場面はありませんでした。 요셉은 아예 그런 걸 말도 안 했어요. ヨセフはそんなことを言わず、そして思わずでした。 대단한 인물입니다. 何の恨みはなかったのです。 이게 렘넌트입니다. これがレムナントです。 세상을 변화시키는 가장 확실한 방법. 世界を生かす確実な方法です。 여러분의 가문의 저주를 완전히 꺾는 방법 예수 안에서 이어내. 家計の呪いを完全に打ち砕くのはイエスにあってこの2つを捨てることです。 감사. そして次は感謝することです。 어떻게 감사를 합니까? ではどのように感謝できたのでしょうか。 나는 복음 가진 하나님의 자녀요. 私は福音を持った神の子供である。 맞죠? だと思いませんか。 그리고 여러분은 렘넌트요. そして皆さんはレムナントです。 여러분은 21세기 주역이요. 21世紀の主役です。 하나님의 자녀요. 렘넌트 이스라엘 주역이기 때문에 문제될 거 아무것도 없다. 神様の子供でありレムナントであり主役であるから問題はありません。 여러분의 가문에 있는 문제를 가지고 최고 기도 응답을 찾아내라. 家計問題を通して最高の目標、祈りの課題を見つけてください。 무슨 말 알겠습니까? どういう意味かお分かりですか。 여러분을 그냥 놔두면 영적 문제는 계속 공격을 합니다. これを放っておきますと霊的問題は続けて攻撃します。 이 부분은 아주 중요해요. この部分はとても重要な部分です。 그래서 여학생들은 앞으로 결혼할 때 남자 사귀다가도요. 괜찮은 놈을 찾으라니까. そこで女子学生も例えば彼氏を作って結婚するとしても本当に素晴らしい男性にお会いしてください。 저거는 이상하다. 무조건 뒷발로 차요. 例えばあれをおかしいっていうふうに思ったらすぐに蹴飛ばしてください。 그러면 목사님 모질의 남자는 장가를 못 가는데 어떡합니까? そしたら私みたいに欠けてる男は結婚もできないんですかっていうふうに思うかもしれません。 아, 구제하는 마음으로 가는 거는 괜찮아요. しかし本当にこの男を生かしていこうというそういう思いがあ 내 るなら 말은 結婚して構いませ 속아서 ん。 가지는 마라 이 말이요. ということは騙されてする結婚はしてはならないという 아, ことです。 여러분이 이제 맘먹고 난 렘넌트니까 세계에서 제일 이상한 남자 찾아가지고 결혼해서 살겠다 사명이다 할렐루야 그러면 돼요. 그건 괜찮아. 例えば世界でどんなに変だって言われても私は生かせる力があるって使命があれば結婚しても構いません。 영적 문제 모르고 멍청하게 있다가 이산 맞으면 그러면 그거는 그만큼 고생하는 た 거예요. だぼーっとしていて霊的問題だっても知らずに結婚してしまいますとそれこそが苦労だということです。 여러분은 하나님의 자녀이기 때문에 망하지도 않아. 그래 죽도록 皆さ 고생한다니까. んは神の子供ですから滅びることもできませんので生きる限り苦労してしまうということで 그래 す。 계속 고생마다 원래대로 와야 돼. で苦労の連続親と同じ状態に戻ります。 그러니까 이스라엘 보세요. 죽도록 고생 노예로 갔다 다시 돌아오잖아. だからイスラエルの民は死ぬほど苦しめられて結局奴隷で元に戻ってしまいました。 그래서 우리 렘넌트의 시작은 뭐냐? 여러분 인생의 가장 중요한 시작 이거로 발판으로 삼아라. レムナントの始まりは人生重要な部分を土台にしていくことです。 그냥 삼지 말고 최고의 목표로 삼아라. 普通の土台ではなく最高の成功目標にすることです。 이때서야 창세기 3장, 6장, 11장 문제가 와르르 무너지는 겁니다. この時こそ創世記3章、6章、11章の問題が打ち砕 왜냐? かれま 이미 す。 여러분 하나님 자녀라. なぜならすでに神の子供は皆さんです。 이게 여러분의 시작입니다. これが皆さんの始まりです。 세 번째입니다. では3番目です。 뭘로 가지고 시작해야 되느냐? 何をもって始めるべきでしょうか。 복음을 완전히 붙잡아라. それは福音を完全に握ることです。 복음을 완전히 붙잡으면 어느 정도 붙잡으면 됩니까? 完全に握るとはどれぐらいなんでしょ 자, 아담 때부터 쭉 내려오는 복음 언약을 다 놓쳤는데요. 요셉이 잡았어요. う。アダムの時代から下ってきたすべての福音を逃したがヨセフは握りました。 자, 틀림없이 아담, 노아, 아브라함 이렇게 나왔는데요. 거기에 요셉이 어떤 언약을 제대로 잡았냐? アダムとノア、そしてアブラハムと来ましたが、その流れでヨセフはどんな契約を握ったのでしょうか。 이걸 잡았어요. 創世記3章15節を握ったのです。 요셉이 창세기 3장 15절 언약을 다 붙잡아. ヨセフは創世記3章15節を握りました。 그러니까 망할 수가 없어. なので絶対に滅びません。 하나님은 요셉을 안 쓰실 수가 없어요. 神様はこんなヨセフを用いるしかなかったというこ 왜냐? とです。 요셉이 이걸 알고 있었다니. なぜならヨセフはこの契約を知っていたからです。 여호와 만나는 길이 이 길이기 때문에 여호와께서 나와 함께 계신다. 主にある道こそがこの道ですから、主が
私と共におられる。 하나님은 요셉을 안 쓰실 수가 없어요. ヨセフを神様は用いるしかなかったのです。 하나님은 일본 렘넌트 여러분을 안 쓰실 수가 없어요. 神様は日本の皆さんを必ず用いてくださるっていいことです。 그거 보세요. で、見てください。 성경 잘 보라니까요. 次の聖書をご覧ください。 출애굽기 3장 18절. 出エジプト3章18節です。 희생제물을 드리러 나가라. 犠牲の生贄を捧げなさい。 여기 혹시 못 알아듣는 분 계십니까? 피제사를 드리러 나가라. 犠牲の生贄とは血の契約を捧げるということです。 여기에 바로 오늘날 십자가의 언약 조자고 나가라. 今日の十字架の恵みを握るっていうことです。 이 언약 붙잡은 모세에게 역사 일어난 거요. この契約を握ったモーセにその働きが起きました。 애굽의 10가지 재앙 기적이 일어났어요. エジプトの10の災いが打ち砕かれる奇跡が起きたのです。後悔も別れ別れになりました。 많은 학생들이 물어요. 목사님 어떻게 전도합니까? 될 수밖에 없어요. 多くの学生は伝道どうしますかと質問するができるしかありません。 여러분이 지금부터 요 발판을 삼고 여러분이 지금부터 여러분 자신을 치유하고 언약 붙잡으면 무조건 역사 나게 皆さんがまず一つ目は家庭内で土台に、そして皆さんはこれらの全てのことを捨てて癒され福音を握ることです。 자, 모세를 쓰실 수밖에 없잖아요. モーセは用いられるしかありませんでした。 이게 렘넌트입니다. これがレムナントです。 여러분이 시작을 아주 잘해야 돼요. ここで始まりをこのようにスタートしてください。 성경 보세요. では次の聖書です。 어릴 때부터 언약궤 옆에 누워 있었어요. 子供の時から契約の箱の横で寝ていました。 누굽니까? 誰でしょ 어릴 때부터 언약궤 옆에 누웠단 말은 언약궤는 무슨 말입니까? う。子供の時から契約の横で寝ていたとは、契約の箱は何を意味していますか？ 양의 피 바르고 나왔을 때 광야에서 만드는 언약궤. 羊の血を塗ってそこから解放されて荒野で握ったその契約の箱です。 이 언약궤 옆에서 어릴 때부터 잠을 자고 기도한 사람이 있어요. この契約の横でいつも子供の時から祈っていた者がいます。 누구지요? 誰でしょう？ 사무엘입니다. サムエルです。 쓰실 수밖에 없어요. 彼は用いられるしかありませんでした。 어릴 때부터 일본 땅에서 언약궤와 복음 붙잡은 여러분을 하나님은 쓰실 수밖에 없다. 子供の時からこのように日本で契約を握っている皆さんを神様は用いるしかありません。 이거는 제 말이 아니요. 성경에 있는 약속. これは私の言葉ではなく聖書の約束です。 일본은 아주 중요한 나라이기 때문에요. 여러분들은 일본에 태어난 것도 감사해야 돼요. この日本とはとっても重要な国であるために、この日本で生まれたことを感謝しなくてはなりません。 우리 한국 학생들이 일본에서 공부하는 학생이 많은데 그것도 감사해요. また韓国の留学生が日本で勉強しているということも非常に感謝すべきことです。 제가 다니본 중에는 제일 복음 전할 수 있는 좋은 나라가 일본이에요. 世界で私はいろんな国に回りましたが、一番福音を語りやすいその整った国は日本だと思いま 제가 す。 보긴 그래요. 私が見るにはです。 세계 복음화에 가장 쓰임 받을 나라가 일본이에요. 世界福音化で最も用いられるのは日本ではないかと考えております。 그게 렘넌트라. 特にそのレムナントです。 하나님 지금까지 왜 일본 안 쓰시느냐? 이게 안 나왔다니까요. 神様はなぜ今まで日本を用いらなかったか、こういうようなものが出てこなかったからです。 기적 같은 일이지요. 奇跡的なことではありま 하나님이 せんか。 일본을 쓰실 것인데 이게 안 나왔어요. 日本を用いるということは神の契約ですが、これを握らなくてはなりません。 드디어 여러분은 지금 이 언약 가지고 지금 여기 앉았습니다. とうとうこの契約を握った皆さんがこの場所に座っておられます。 여러분 가문 개인의 치유만이나 복음 붙잡으면 그대로 역사를 나기 皆さんの 시작합니다. 家計や個人、そして癒され福音を握れば主の宮沢は起きていきます。 믿으시길 こ 바랍니다. れを信じていただきたいと思います。 제가요 호텔에 가면은 그 샤워하는 거 있죠. 私がホテルによく宿泊しますとシャワー機があると思うんですが、 그거를 제일 뜨거운 물을 해가지고 샤워를 틀어놓습니다. シャワー機があったら一番熱いところの温度に合わせましてずっとシャワーを出しっぱなしにします。 그러면 뜨거운 거기서 수증기 나와요. そうすると熱いから水蒸気が出ると思います。 그 수증기를 방에 이렇게 만들어 놓고 자면 굉장히 건강에 좋아요. そのような水蒸気を部屋をいっぱいにして寝ますと健康に非常にいいっていうことを聞きました。 증거 있어. 여자들 피부에는 그만큼 좋은 게 없어요. 女性の皮膚にはそれぐらい良い方法はないそうです。 그 나이 들어가는 아저씨들 목 가락 끓는데 그 이상 좋은 거 없어요. また熟年に至っているそういう男性の方々もこのように首に痰が絡まれたりしたら水蒸気は一番良いそうです。 그래서 내가 그거 틀어놓고 주로 일주일에 보통 3번 이상은 이렇게
3번 정도 틀어놓고 잡니다. 主に1週間に3回ぐらいはそのような水蒸気を作りまして寝ています。 한잠 잘 때 보면요, 이게 막 안개 같은 게 꽉 끼잖아요. 部屋中ホテルの部屋の中にいっぱいにこう曇ってるような感じになります。 내가 전에 일본에서 틀어놓고 자다가 소방서에서 연락 왔어요. そしたらこの間日本でそういうことをやったら消防署から連絡が入りました。 충격받았어요. そこで私はショックを受けたのです。 그래가지고는 일본 말로만 누가 연락 왔는데 안 통하잖아요. 그 중에 누가 영어 하는 사람이 와서 겨우 알아들어가요. 最初は日本語で通じなかったんですが英語を話せる彼がいましてそしてなんとか通じたんです。 한국에서는 매일 틀어놔도 연락 올 일은 없습니다. 実は韓国でどんなにホテルでそういうことをしても消防署が来るということはありません。 올 리가 없어. 必ず絶対に来ません。 그만큼 차이 나는 거예요. それぐらい国が差があるということです。 더 놀라운 거, 뭐 미국 가서 틀었는데 연락 안 왔어. もっと驚いたのはアメリカでもやりましたが連絡は来ませんでした。 독일 가서 틀었는데 연락 안 왔어요. ドイツに行きました。連絡はありませんでした。 일본에서 틀었는데 연락 왔다니까요. 日本でそういうことをやったらそのように連絡が入ったのです。 나 충격받았어요. そのようなショックを受けました。 이렇게 발전된 나라가 있냐? これぐらい発展している国である。 왜 방 안에 안개 낀 그걸 감지해가지고 혹시 화재난다고 소방서 연락 왔다니까요. ホテルの中にこういうセンサーがついていましてそういう、水蒸気だけでも噛み取って連絡が入るわけであります。 추성훈이라고 알죠? 추성훈. チュウ・ソンウンという秋山選手を皆さん知っていらっしゃ 한국 ると思います。 사람인데 일본 유도 선수. このように韓国の方であったんですが、帰化して日本の 근데 柔道 한국 の 사람인데 일본 국적 가지고 이게 금메달 땄잖아요. そして韓国の方なんですが日本の帰化をしましてそして、柔道で銀メダルを獲得した人がいます。 그 친구 얼마 전에 한국 방송에 나왔어요. その彼がこの度韓国のある番組に出演しました。 뭐 이것저것 물어보는데 건강 비결이 뭐냐? でいろんな質問の中であなたの健康の秘訣は何ですかと質問されました。 우리 어머니가 한국 사람이니까 소뼈를 7시간씩 이렇게 고아가지고 그 국물을 먹는데요. 自分が試合がありますと、母はいつも豚骨の骨のそのスープを7時間作って自分のところにわざわざ持ってきてくれるということでした。 그 소뼈를 7시간씩 끓이면 가스 회사에서 연락 온대요. 豚骨を7時間もそのように作ってるわけですからガスをそれぐらい使って連絡がやっぱり来たということです。 무슨 일로 가스를 그렇게 많이 쓰느냐? どうやってこんなに連続してガスを使ってるんですかということで 한국에는 가스 폭발하고 몇 시간 있다 와요. 韓国はガスが爆発しても何時間後にやっと連絡が届いたりします。 그만큼 차이 난다 그 말이에요. それぐらい国に差があるということをお話ししたかったという 제가 わけです。 보기로는 일본에 복음 운동만 일어나면 놀라운 일이 벌어진다. 私が思うに日本に福音の運動さえ入れば大きな働きになると思います。 그래서 드디어 이제 일본 렘넌트가 이런 언약합이 일어나기 시작했다. そこでとうとう日本のレムナントの中でこの契約を握るものが起きてきたということ 이거는 です。 제 얘기 아니요 역사를 보라. 그래서 여러분들은 가정 문제에 절대 속지 마라. これは私はですから皆さんは家庭問題に騙されてはいけません。 여러분 자신에게도 속지 마라. 自分自身にも騙されてはいけません。 가정 상관없어 아닙니다. 가정을 치유해라. 家庭は関係なしではなく家庭を癒していくのです。 부모님은 나오고 상관없어가 아니고 가정을 치유해라. 親とは無関係だっていうことではなく皆さんが家庭を癒してください。 이걸 발판으로 삼아가지고 최고의 목표로 만들어봐. 家庭問題を土台に最高の目標を作ってください。 부모님이 영적으로 문제가 있어요. 例えばご両親に霊的問題があるとします。 자기에게도 왔어요. そしてそれが同じように自分にも来ました。 병원에 입원했어요. 病院に入院しました。 그런데 이 사람이 병원에서 입원해 있다가 어떤 사람에게 사랑을 받고 복음을 받고 나왔어요. しかし病院で入院している最中にある人から愛されてそして福音を受けて癒されました。 그런데 しかし 이걸 세웠어요. この最高目標を立てたのです。 좋다. 나는 이런 병자를 위해서 내 생을 걸고 인생을 바치겠다. 私はこのような病人のために自分の生涯をかけようというふうに目標を立てました。 이래가지고 많은 사람을 살려냈어요. こうやって多くの人々を癒していたのです。 그 중에 한 명은 완전히 말도 못하고 기도도 눈도 어두운데 박사로 만들었어요. そんな中である人は耳も聞こえず口も聞けなかった人がいるんですが博士に作ったのです。 그 장애인이 박사가 됐는데 여러분 아시다시피 헬렌 켈러. その障害のある人が博士になりましたヘレン・ケラーであります。 이 언약을 붙잡은 사람이 누구냐? 앤 슬리버이너스. そしてこの契約を握った者がエンスリブっていう人 그 であり 사람이 ます。 완전히 성공한 거예요. 完全成功して勝利したということで 자, す。 하나님이 이렇게 보시면 돼요. 神様はこのように皆さんも見てみてください。 올바른 기도 제목을 주시려고 가정에 実は正しい祈りの課題を握らせるために家庭に問題を与えま 올바른 した。 응답을 주시려고
가정에 正しい答えを与えるために家庭に問題を与えました。 여러분에게 진짜로 승리하는 길 열어주시려고 가정에 本当の勝利の道が何であるかを悟らせるために家庭問題を与えたのです。 그래서 오늘로부터 무조건 핑계는 없다. だから今日から絶対に言い訳はなしっていうことです。 지금부터 모든 원망은 없다. 今から全ての恨みは消すっていうことです。 어마어마한 가지 있기 때문에 감사밖에 없다. ものすごい祝福を握っているためにすることは感謝しかありません。 언약 붙잡으시기 바랍니다. 契約を握っていただきたいと思います。 이 언약궤를 놓고 평생 기도한 사람이 있습니다. この契約の箱を置いて一生の間祈った人がいます。 역대상 29장 10절 14절. 第一列王記29章1から14節です。 이 복음의 언약궤를 붙잡고 평생 기도한 사람이 있어요. 누구지요? 契約を握りまして一生祈った人がいます。 누굽니까? 誰でしょう？ 다윗입니다. ダビデです。 그 성경 보세요. 聖書を見てください。 하나님은 다윗을 쓰실 수밖에 없다. 神様はダビデを用いるしかありませんでした。 자, 우상과 재앙이 들어닥쳤는데 이걸 막을 길은 복음밖에 없습니다. 偶像と災いを塞ぐ道は福音しかありません。 이걸 제대로 한 사람이 있습니다. 누구죠? これを正しく行った人がいます。誰でしょ 엘리야와 엘리사입니다. う？エリアとそしてエリシャです。 자, 복음을 확실하게 붙잡아라. 福音を確実に握ることです。 하나님이 엘리야와 엘리사에게 하늘의 불말 불병거를 동원시키셨다. 神はエリアとエリシャのところに天の馬と馬車の祝福を与えてくださいました。 앞으로 이런 일이 전 세계 계속 일어날 겁니다. 하나님이 하늘의 불말 불병거를 동원시킬 こ 것이다. のような働きが全世界に起きてくると思うんですが、火の馬をそして戦車を使わせてくださいます。 앞으로 이 렘넌트들이 성공자가 될 것입니다. これからレムナントは成功者になれると思います。 앞으로 이 렘넌트들이 자라서 집사도 되고 장로도 되고 선교사도 되고 목사도 될 것입니다. このレムナントが皆さんが宣教師に牧師にそして住職者にもなると思います。 앞으로 이 렘넌트들이 자라서 교수도 나옵니다. これから皆さんが育てられ大学の教授も出てくると思います。 또 이 렘넌트들이 자라서 재벌도 나오고 대통령도 나올 수 こ 있습니다. の中には大統領もそして財閥も起きてくると思います。 끝나는 거죠. それではおしまいです。 하나님이 하늘의 불말 불기를 동원시키시다. 神は火の馬をそして皆さんを通して使わしていくと思います。 이스라엘이 멸망되었습니다. イスラエルは滅亡に至りました。 보라 처녀가 잉태해 아들 낳을 것이니 그 이름을 임마누엘에 하라. 見よ、少女が身ごもっている子を産む、その名をインマーヌエルとせよ。 이 복음 언약을 붙잡고 난 뒤에 모든 것을 회복시키는 메시지를 주었습니다. こ 누구지요? の契約を握った瞬間、回復のメッセージを与えました。 이사야입니다. それはイザヤにです。 이렇게 놀라운 축복의 문이 열리는 것이다. このように驚くべき祝福の門が開かれていきます。 이 복음을 확실하게 붙잡은 사람이 디모데후서 2장 1절 7절 보니까 누구지요? 그거는 바울과 디모데입니다. 契約を握った者がいるんですが、それが第二テモテにパウロとテモテです。 물론 하나님께서 베드로도 쓰셨습니다. もちろん神はペテロも用いました。 복음 가지이기 때문에. 福音を握っていたからです。 주는 그리스도시요 살아계신 하나님의 아들이십니다. あなたは生ける神の御子キリストですと告白しましたからです。 이 고백을 진짜 했기 때문에 베드로가 도망갔는데도 예수님이 따라와서 서셨다니까요. まことにペテロがこれを告白したために、イエス様を裏切っても、イエス様は再び彼に向かいました。 알아듣겠습니까? 皆さんは理解できたでしょうか？ 베드로는 예수님 배신하고 도망갔는데 예수님이 찾아오셔서 축복하셨다니까요. ペテロはイエス様を裏切って逃げました。しかしイエス様の方こそ彼に向かっていったのです。 왜 그렇습니까? なぜでしょう？ 뭘 갖고 있습니다. 彼は福音を持っていたからです。 하나님이 여러분을 쓰실 수밖에 없어요. 神様は皆様を用いるしかありません。 안 쓰실 수가 없어요. 用いられずにはいられないと思います。 우리 부산에 뭐 그냥 쌍말로 막 더러워도 써야 돼. もうこんな汚らしいものだ。でも福音を持っているから使うしかありません。 왜냐 여러분이 이걸 가지고 있으니까. 皆さんは福音を持っているからです。 이걸가 시작하는 것입니다. これを持って始めてください。 네 번째입니다. では4番目です。 이제는 언약 붙잡고 이 이마누엘 붙잡고 도전해라. これからは契約を握り、インマヌエルを握って挑戦してください。 이렇게 하면 됩니다. こうすればいいと思います。 무조건 도전하면 안 돼. 이렇게 딱 해서 이제 도전해라. ただ単に挑戦するわけではなく、このようなやり方で挑戦することです。 이렇게 하면 도전할 게 보입니다. こうすると実は何を挑戦するか見えるようになります。 자, 어떤 도전입니까? ではどんな挑戦か見ていきましょう。 지금까지 한 번도 애굽을 이긴 적이 없어요. 今まで一度もエジプトには誰も勝ったことはありません。 요셉이 팔리를 할 때
애굽을 복음할 것이다. ヨセフが売られた瞬間、実はエジプトを福音化するっていうことがあったのです。 도전했어요. 挑戦しました。 자, 그러니까 뭐 노예로 간다, 감옥소 간다, 문제될 거 없어. なので奴隷になっても刑務所に入れられても問題はありませんでした。 지금부터 렘들이 큰 도전해라. 今からレムナントは大きな挑戦をしなくてはなりません。 그 많은 장군이 있었습니다만은 애굽을 살려낸 사람이 없어요. あれだけ多くの将軍がいたが、エジプトに勝った将軍はいませんでした。 요셉. ヨセフ。 이 모세 보세요. そして次はモーセです。 뭡니까? 何でしょ 애굽에 있는 모든 흑암 문화를 꺾었어요. う。すべてのエジプトの暗闇の文化を打ち砕いたものです。 도전한 것입니다. 挑戦したということです。 자, 렘넌트들이 지는 도전해라. レムナントは挑戦してください。 사무엘은 뭐 했습니까? ではサムエルは何をしたでしょう。 이스라엘 사람들을 미스바에 모아놓고 모든 우상을 다 제하고 회개시켰어요. イスラエルの全民をミツパに集めさせ、そしてすべての偶像を打ち砕いていきました。 이제 렘넌트 여러분 가지고 일본 땅의 우상을 다 없애고 축복받는 나라로 만들 만큼 역사 일어나게 될 것이다. これから日本のレムナントを通して日本のすべての暗闇を打ち壊していく祝福の働きをなさるはずです。 자, 다윗을 보세요. では次はダビデです。 어디에 도전했습니까? 何に挑戦したでしょうか。 블레셋입니다. それはペリシテです。 골리앗을 겁내지 않았습니다. ゴリアテを全く怖がりませんでした。 아무도 나가지 못하는데 골리앗에게 다윗은 나간 겁니다. 誰も打ち勝てないこのゴリアテに向かってダビデは向かっていったのです。 렘넌트는 겁내지 말고 도전해라. おののく必要なくレムナントは挑戦することです。 골리앗 앞에 다윗은 담대히 나갔습니다. 도전해라. ゴリアテの前にダビデは大胆に挑戦しました。 어떤 경우는 위기 올 수 있습니다. 두려워하지 말고 해라. ある場合は皆さんに大ピンチを迎える場合もあると思います。 렘넌트 기가 하나님의 뜻이라면 어떤 것도 두려워하지 마라. しかし神の計画なら何事もおののく必要はありません。 RUTC에 왜 한국 시에 왜 세계 하느냐? 하나님 뜻입니다. 무조건 도전하는 겁니다. RUTC を韓国に世界にやることはとにかく神様の計画であるからです。 아무도 골리앗 앞에 나가지 못했어요. 誰もゴリアテには出ていけませんでした。 다윗이 나간 겁니다. しかしダビデは立ち向かっていきます。 사울 왕도 못 나갔어요. サウル王も出ていけません。 겁이 나가지고 恐れていたからです。 사울 왕이 이렇게 말했어요. サウル王はこのようなお話をしました。 골리앗을 이기는 사람이 있으면 내 재산 절반 주겠다. ゴリアテに行って戦って勝つ者は財産半分をやろうっていうふうに言いまし 그리고 た。 내 딸 주겠다. そして私の娘を与えよ 어마어마하죠. う。どれぐらいの消費金でしょうか。 왕의 사위 되는데 自分のサウルの婿になります。 그리고 임금님이 개인적으로 모아놓은 재산 절반 준다는. そして王の個人的な財産半分をいただけるのです。 그 또 하나 더 그랬어요. そしてもう一つ分けました。 네 집 앞이 가문의 모든 세금을 제하겠다. あなたの家の家計すべての税金を消すっていうふうに言いまし 세금도 안 내. た。税金も支払わなくていいんです。 골리앗만 이기버리면. ゴリアテに勝つだけで。 그리고 재산도 생겨. そして財産も出てきます。 왕의 사위 돼. 王の婿にもなります。 그런데도 한 놈도 안 나왔어. しかし誰も出ていきません。 왜 안 나왔냐? なぜでしょうか。 죽는 데는 사위가 될 수 없다는 거. 死ぬっていうふうに思うなら婿にもなれないからで 그렇죠 す。だと思いません 나가서 か。 죽는데 사위가 됩니까? どうせ出て自分は死ぬのに婿になれるでしょうか。 아니 나가 죽어버리는데 무슨 세금이 필요하고 뭐 돈이 필요합니까? 出ていて自分の命がなくなるのに税金なんて関係ありません。 다윗은 왜 나갔습니까? ダビデはどうやって出ていったんでしょう。 다윗은 여기 언약에 도전한 거예요. ダビデはこの契約に挑戦したからです。 여호와께서 나를 이 블레셋 사람 손에서 건져 주실 것이다. 主はペリシテ人の手から私を救い出してくださるということです。 이사야 같은 사람은요. 이사야 이전에 누굽니까? 엘리사는 어떻게 했는 줄 압니까? それではエリシャはどんな人だったでしょうか。 위기 시대. 옳은 것이라면 위기 시대라도 해야 된다. 正しいことなら危機の時代でも構わないというふうに覚悟したものです。 렘넌트는 실패를 두려워하지 마라. レムナントは失敗を恐れてはなりません。 지금 엘리야가 잡혀 죽게 됐는데 거기에 제사로 따라 나섰어요. エリアは捕らえられて死にそうになりました。だからその弟子としてエリシャはついていったのです。 이사야는 뭐 했습니까? そしてイザヤは何をしたでしょ 순교했습니다. う。殉教をしました。 죽음도 두려워하지 마라. 死も恐れることはなかったのです。 우리가 옳은 길을 간다면 앞으로 가는 길에 죽음도 두려워하지 마라. これこそ正しい道なら死を恐れる必要はありません。 제가 제일 처음에 개척 시작했더니 진짜 열심히 뛰었어요. 一番最初開拓した時一生懸命走りました。 누가 내보고 말하기를 목사님 병들어 죽을 가능성이 있으니까 좀 작게 뛰라고 해요. 誰かからそれぐらい走ると先生長く走れませんで死にますっていうふうに言われるぐらい一生懸命走ったのです。
예, 이렇게 했습니다. そして「はいかしこまりました」 그러나 마음속으로 아니다. でも内心は違う点に思っていました。 죽어도 좋다. なぜなら死んでも構わないと思っていたからです。 지금만 뛰면 언제 뛰겠냐? 今走らなければいつ走れるのかと思いました。 늙어서 뛰겠냐? 死んで走れるのか、 지금 뛰는 거다. 今走るべきだと思ったのです。 그래 안 죽었어요. で、私は死んでいません。 바울 보세요. ではパウロです。 바울아 두려워 말라. 恐れるなパウロよと言いました。 네가 가이사 앞에 서야 하리라. あなたはカイザルの前に立たなくてはならない。 이러면 이걸 가지고 다 시작해요. これをもって挑戦してください。 렘넌트의 시작. レムナントの始まりはこちらです。 여러분들이 이제는 아주 중요한 이 부분은 놓치면 안 됩니다. レムナントはとっても重要なこの順番を忘れないでください。 여러분이 도전하는 걸 찾아내는 이것도 치유입니다. 挑戦することを見つけ出すことも癒しの一つで 여러분의 す。 삶의 치유 중의 치유. この見つけ出すことを癒し中の癒しです。 우리 렘넌트에게 시작이 되기를 예수 이름으로 축복합니다. これがレムナント皆さんの始まりになりますようにイエス様の皆で祝福します。 아주 중요해요. すごく重要な部分です。 마지막입니다. では最後です。 요거는 더 중요해요. これは一番重要な部分だと思います。 자, 우리가 이런 축복을 다 받았는데 하루하루 시작을 어떻게 해야 되냐면 このような祝福を実は全て授かっているんですが、毎日をどのように始めるかであります。 그렇죠? だと思いませんか？ 아니 내가 하루하루 시작을 어떻게 하냐 말이에요. 毎日毎日のその始まりの仕方です。 그 렘넌트는 절대 이 5개 놓치면 안 됩니다. 5つのことを皆さんは逃してはいけません。 여러분이 복음의 언약을 가지고 시작하면 이게 눈에 보이는데 내가 하루하루 시작을 어떻게 하느냐? 福音の契約で挑戦するところが見えるんですが、毎日をどのように始めるかです。 놓치지 말아야 돼요. 逃してはいけません。 하루하루 시작을 어떻게 해야 되느냐? 毎日毎日の始まりです。 가장 먼저 一番最初に 정시기도부터 시작해요. まず帝国祈りから始めることです。 안 되지, 잘 안 되지죠? もちろんうまくいっていないと思います。 정상입니다. それは正常です。 안 되진 그까지 응답 오는데 어느 날 딱 되어집니다. できていないんですが、それを重ねていくことによってできるっていう段階に至ります。 나는 정시기도가 잘 되어집니다 하는 사람 손 들어보세요. ではここで手を挙げていただきたいんですが、帝国祈りがよくできていますっていう方おられますか？ 아예 안 들구만. 全く手を挙げておりません。 정상입니다. それは正常です。 정상적인 사람은 정시기도가 안 되집니다. 正常な人は帝国祈りができません。 어느 날 여러분이 이걸 시도하면 이 뭘 붙잡는 거니까요. だから皆さんがある日これを志していきますと、これができていきます。 메시지를 딱 붙잡으면 メッセージを握りますと、 어느 날 응답 옵니다. メッセージを握った時ある日できるようになります。 그리고 전도 안 해도 괜찮아요. 이 현장을 탁 쳐다보면서. そして伝道しなくても現場を見てみてください。 이거는 전도라기보다는 현장이죠. こちらは現場が見えてくるようになります。 그리고 여러분들은 이제는 현장만 있는 게 아니잖아요. 나 자신이 얼마나 중요합니까? 現場だけではなく、一番重要なのは自分自身です。 이거 놓고 정시기도 하면 어느 날 딱 되어지는 날이 옵니다. なのでそれを置いて祈りますと、できる段階に至ります。 예. 이러면 되어지는 날 오는데 여러분들이 인도를 받게 돼요. このようにできる日っていうことは導かれていくようになるということです。 가장 시작이 정확하게 됩니다. これこそが一番正しい始まりになるからです。 그러면 이 힘을 가지고 학업을 하라니까요. それではこれができてくる力を持って、 자꾸 학업 따로 기도 따라하는 게 힘든 거요. 이 속에서 학업의 힘이 나와요. この帝国祈りでできる力を持って学業を挑むっていうことです。 이러면요 굉장한 일이 벌어집니다. こうしますと大きな働きになっていきます。 여러분이 이 기도 속에서 학업을 시작하면 이제는 세계를 정복할 수 있습니다. 祈りの中で世界も征服できるようになります。 더 중요한 것은 이걸 하고 있으면 정확하게 하나님께는 가는 길을 응답하셔서 성취하게 되십니다. もっと重要なのはこの導きを受けていきますと、神様が正確に成就していく道に行っていきます。 그러면서 하나님의 말씀 성취된 요 응답을 따라가는 거요. そしてついていくっていうことは、神が御言葉を成就したその答えについていくっていうことです。 세계 살릴 우리 일본 렘넌트들은 이 언약을 딱 잡아야 됩니다. 世界を生かす日本の皆さんはこの契約を握らなくてはなりません。 내일 오늘 사명 가지고 교회 살리고 세상 살리는 주역이 돼야 되겠는데 어떻게 할 것이냐? 그 치유를 메시지 하겠고요. 여러분들이 이거부터 오늘 언약 딱 보면 나부터 치유해야 돼요. 明日は教会とそして世の中を生かすためにどうするかってお話しするんですが、今日は自分自身から癒していくっていうことです。 만약 もしもです。 여러분이 이 부분을 예사로 생각하면 어떻게 되느냐? この過程の部分を曖昧に考えるとどうなるんでしょうか。
지금은 몰라요. 今はよくわかりません。 여러분이 이제 언제 오는 거 하니까 사회 딱 나가기 시작하면 이게 문제라고 합니다. 実は社会に一歩を踏み出すとき、この問題が大きな問題になっていきます。 그래가지고 지금은 몰라요. 지금은 여러분들 다 젊고 이쁘니까 괜찮은데요. 이제 나이 약간 들면서 무너지기 시작. 今はよくわかりません。まだ若いですから。しかしだんだんと年を取るばつにこの家庭問題が現れていきます。 그리고 제일 위기가 언제 오는 거 합니까? 여러분이 결혼할 때 있다고 합니다. そして一番大きな危機は結婚した時に向かってきます。 이런요 심각한 문제 온다니까. 深刻な問題になってくるのです。 그리고 나이 들면 이 문제 나와버려. このように年を取ると家庭問題にぶつかります。 예, 지금까지 어른들이 몰라가 당한 거예요. 今まで大人はこれを知らずにいろいろと苦しまれてきました。 그래서 여러분 여기서 완전히 자꾸 기도 기도 제목을 탁 삼는 것이죠. なのでこの家庭の問題を大きな祈りの課題にしてください。 그리고 나부터 내가 여기 빠져 있으면 안 되잖아요. 감사해. そして自分から癒して言い訳も恨みも捨てることです。感謝すること。 그리고 지금부터 늘 어떻게 시작했냐? 이 복음 가지고 시작하고 이제는 이 축복이 나오는데 이 부분 가지고. 常に福音を持って挑戦するところを見つけ、毎日はあの5番の通りやってください。 여러분들이 이 언약 붙잡으면 이제는 늘 시작뿐만 아니고 미래도 보이게 되죠. この契約を常に握っていきますと、始まりだけではなく、今度は未来も見えていきます。 이거는 그냥 얘기 아니고 제 간증입니다. これは私のお証を通して皆様にご説明したいと思います。 그리고 성경에 있는 아주 중요한 얘기입니다. そして聖書の中にあるとても重要なお話です。 렘넌트를 키우는 우리 지도자들이나 부모님들은 이 부분을 모르면 곤란합니다. レムナントを育てる親は指導者はこの内容は知らずにいるますと大変なことになるでしょう。 어떤 면에서 우리 렘넌트들이 이걸 잘 못 찾아낼 수 있습니다. ある意味レムナントはこの部分をよく見出すことは難しいと思います。 찾아내게 만들어줘야 돼요. しかしそれを見つけ出せるようにしてあげなければなりません。 만약에 렘넌트 찾아내서 복음의 눈으로 기도하기 시작한다면 완전히 성공하겠다. 祈りの課題を見つけ出し、福音の目で挑戦することができれば成功していきます。 결론 맺겠습니다. では結論です。 우리 렘넌트들은 지금부터 이제는 뭐 하느냐? ではレムナントはこれから何をすべきでしょうか。 사람 관계 잘해야 되겠습니다만은 이제는 人間関係をもちろん成功しなくてはなりませんが、 필요 없다. これからは背景も実はいりません。 여호와 하나님이 나의 배경이다. 主なる神が私の背景である。 이걸 언약으로 탁 잡으세요. これを契約として握ることです。 여호와 하나님이 나의 배경이다. 主なる神が私の背景である。 자, 예사로 들릴지 몰라도 여러분이 죽을 때 되면 알아요. 그건 죽기 전에 알아야 되거든. 여호와 하나님이 나의 배경이다. 曖昧に聞かないでください。死ぬ前に皆さんは主が私の背景だということを悟ってください。 망하고 난 뒤에 알아요. 근데 망하기 전에 알아야 돼요. 여호와가 나의 배경이다. もちろん滅びたらこれについて気づくでしょう。しかし滅びる前に主が私の背景だということに気づくことで 근데 す。 완전히 절망 가운데 들어가서 아는데 그때는 늦어요. 여호와가 나의 배경이다. 絶望の洞窟の中でこれを発見することより、今から主が私の背景だということに気づくことです。 제가 늘 그렇게 생각했습니다만은 제가 이 기도를 아주 깊이 한 3번 한 적이 있어요. 私の人生にあって、この部分について約3回ほど深く祈ったことがあります。 학생 때 너무 어려움이 왔어요. 学生時代、すごく大変な時期がありました。 나는 어디로 가야 될지도 모르겠어요. 自分の生きる方向性を全く失ったのです。 내 마음속에 이런 생각이 들어요. 内心こういうことを思いました。 나는 왜 이게 없을까? 私はなぜ何の背景がないんだろう。 근데 다 있어요. 나는 이게 없어요. 人は持っていたんですが、私にはありませんでした。 근데 주위 사람들 보니까 다 뭐 아버지가 목사 뭐 아니면 뭐 장로 뭐 이렇게 다 배경이 있어요. 身の回りの人を見ると父親が牧師だとか誰々長老だとかそういう背景がありました。 그리고 다 뭐 경제 배경이 있어요. なるほどのそれなりの経済を持っていました。 그게 착각입니다. だがそれが錯覚 내가 だったの 하나님께 で 이렇게 す。 기도했어요. 神様に私はこう祈りました。 하나님 나는 배경이 없습니다. 神様、私は何の背景はありません。 하나님이 저에게 전도할 수 있도록 だが私が伝道できるようにさせてください。 좋은 교회 필요 없고 전도할 수 있는 교회. 良い教会ではなく伝道できる教会を与えてください。 하나님이 나의 배경입니다. 神様が私の背景ですから。 여러분이 이런 기도하면요 그냥 되지지만은 진짜 배경 없어 이 기도하면요 눈물 나요. 皆さんがこのような祈りをしたらどのように肌で感じるか分かりませんが、本当に背景のない人は身に染みて感じているようになります。 나는 이 기도할 때 눈물 나더라니까요. 私はこれを祈りながら
涙が出てきました。 여러분이 대단한데 대단한 사람이 하나님 나는 배경이 없습니다. 눈물 나옵니까? 웃음 나오시죠. 例えば大物が自分にはたくさんのものを持っているものが背景がありませんと言ってもそれはただ嘲笑ってしまうようになると思います。 저는 진짜 이게 다 눈물 나더라니까요. 私には本当になかったため私は泣きました。 그런데 하나님이 그때부터요. 기도도 얼마 안 했어요. しかし私はほんの少しの祈りだったんですが 지금 영도고 교리 인도해가지고 계속 세계복음. あの当時の4度の教会が今世界福音化をするようになったのです。 전도운동 하자마자 어려움이 왔어요. 伝道運動をしていく最中また苦しまれました。 그건 제 실수로요. 私の失敗によってです。 또 한 번은 아주 이 막 박해 비박 위기가 왔어요. またいろんな迫害そしていろんな人から虐げられました。 그때 내 이 기도했는데 하나님께서는요 그때마다 응답하셨어요. その時もこの背景を置いて祈りましたが答えられたのです。 우리 렘넌트의 배경은 누구냐? 여호와 하나님이시다. レムナントの背景はこの主なる神様であります。 우리 렘넌트들이 이제는 하나님이 배경이시기 때문에 공부하는 가운데 깊은 皆さんは神様が皆さんの背景ですから勉強の中でこうやってください。 복음 뿌리를 내리면서 福音の根を下ろしていくことです。 복음 뿌리 내리면서 학업에 최선을 다해라. 福音の根を下ろしながら学業に最善を尽くすことです。 어떤 일이 생기는가 한번 체험해 보세요. どのようなことが起きるか体験してみてください。 배경은 하나님을 삼고 背景は神であるってことを土台に、 세상은 사랑하고 양보해라. 背景は神に、世の中は愛して譲ることです。 어떤 일이 있는가 한번 보세요. どんなことが起きるか見てみてください。 세 가지 기도 뿌리 내리라. そして次は祈りの根を下ろすことです。 여러분이 기도 뿌리 내리면서 모든 삶을 여기다 두라. 祈りの根を下ろしながらすべての人生の根をこちらに下ろしてください。 체험해 보세요. これを体験することです。 역사 일어나게 됩니다. 主の御業は起きていきます。 이것이 우리 렘넌트들의 시작입니다. これが私たちレムナントの始まりです。 제일 먼저 항상 시작해야 될 게 뭐냐? 나와 가정 치유. 一番最初のそのスタートは自分と家庭の癒しです。 더 중요한 말로 결론 내리면 나를 치유하는 것이다. もっと重要なことで絞りますと自分を癒していくということです。 자, 아니 우리가 무슨 교회를 살리느냐? 一体 렘넌트를 보세요. 私たちが教会を生かせますかと思うんですが、レムナントを見てください。 여러분이 성공한 사람은 기도를 100년 걸 앞당겨서 합니다. 成功している者は100年後のことを先に引っ張りきながら答えられるものであります。 그렇죠? だと思いませんか？ 요셉은 100년 후에 기도를 앞당겼다니까요. ヨセフは100年後の答えを先に引っ張って答えられたものです。 여러분 100년 후에 기도를 앞당겨야 돼. 그게 내일 이야기예요. 皆さんが100年分を今日に引っ張ってきてください。明日お 오늘은 話しします。 나는 완전히 승리했으니 이제는 나를 치유하고 세계복음만에 들어간다. 私は完全に勝利者であるから自分を癒して世界福音化をするっていうことです。 이 축복이 우리 렘넌트와 모든 분들 것이 되기를 예수 이름으로 축원합니다. この祝福はレムナントとすべての皆さんのものになるようにイエス様の皆でお祈りします。 자, 우리 옆에 사람을 한번 축복합시다. それではお隣の方を祝福しましょう。 당신은 승리했습니다. あなたは勝利しました。 이미 승리되어 있단 말이에요. 実はすでに勝利者です。 당신은 렘넌트입니다. あなたはレムナントです。 당신은 21세기 あ 주역입니다. なたは21世紀の主役です。 예, 많은 응답을 또 체험하게 될 것입니다. 大きな答えをまた体験していくようになると思います。 기도하겠습니다. お祈りします。 하나님께 감사를 드립니다. 神様感謝します。 너무 중요한 우리 일본 렘넌트들이 모이게 됨을 감사를 드립니다. すごく大事な日本のレムナントが集まりました。 나를 치유하게 해주옵소서. 私自身を癒していきますように。 아직 우리 가문의 영적 문제 상처에 머무르지 않도록 치유해 주옵소서. 家庭の問題や傷にまだまだとどまることのないように願います。 불신앙과 원망 속에 있는 나를 치유해 주옵소서. 恨みとそして不信仰の中にあった自分を癒してください。 이 복음으로 도전할 수 있도록 우리 렘넌트들을 치유해 주옵소서. この福音で挑戦することができるようにレムナントをお助けください。 그래서 이제 오늘 이후로 걸음마다 응답받는 하나님의 축복을 보게 해 そ 주옵소서. して今日から一歩一歩が答えになるようにお願いいたします。 예수 그리스도 이름으로 イエ 기도하옵나이다. ス・キリストの皆によってお祈りします。 아멘. アーメン。